시간이 힘들던 미리 우리가 단톡방에 내 채널 이름 남기고 있었는데 왜 이렇게 사연색이 안 들어오지? 얘들아 고맙긴 한데 그런 건 말이 아닌 행동으로 보여주는 거야. 알겠지? 그러니까 지금 내 은행 계좌로 15만원만 보내라. 알겠지? 그리고 너 아까부터 말투가 되게 뜨겁네. 아 그리고 내가 나를 예기쌤이라고 불러 했지. 그냥 혼나고 싶어? 그래 됐고 다른 애들 어디 있어? 응? 어디 있냐고. 어디서 쳐놀고 있겠니? 실시간 안 들어와? 내가 대표로 애들 다 불러와. 안 불러오면 어떻게 될지 알지? 야, 그 유튜브 하는 게 있잖아. 아 맞다 얘. 너 언제 들어오냐? 빨리 들어오라고 해라. 그래? 그건 내 할 바 아니고 왜 댓글 안 달았어? 응? 왜 댓글 안 달았냐고. 뭐야? 지금 내가 기가 막혀서 실시간 끈다. 다른 친구들과 상의를 해서 선생님을 복수하기로 한다. 여러분 안녕하세요. 복수실시간 김예알입니다. 얘들아 그러니까 쌤 당황하는 모습 상상하니까 너무 웃기다. 그래 뭐 이번만큼은 네 인맥 철사고 해줄게. 쌤이 그런 역겨운 모습 보기 싫어서요. 그리고 나 같은 말좀 저희 마음 아닌가요? 에이 저희가 참 맞기 전에 쌤이 완전 인생 쫑날 것 같은데요. 그래서 저희가 저희 도와주실 지원을 해보시겠죠? 각오하세요. 저렇게 왜 가오잡으셨어요? 교장쌤 사이다세요. 완전 사이다. 쌤 아무 말도 안 하시네요. 까지 사과 안 하시겠다. 그럼 교장쌤 대신 제가 신고할게요. 그리고 이종원 삼촌님 저희 학교 교장쌤이십니다.